ఓం నమో వెంకటేశాయ పురుషాయ మహాత్మనే ప్రణత క్లేశనాశాయ గోవిందాయ నమో నమః. మంగళప్రదమైన మంగళ వాయిద్యముల మధ్య ఆనందప్రదమైనటువంటి వసంతోత్సవాన్ని వీక్షిస్తూ ఉన్నాం. శంఖచక్రధారి అయి తిరునామంతో స్వామివారు భక్తులకు దర్శనమిస్తూ ఉభయ దేవేరులతో కలిసి మనందరికీ అనుగ్రహాన్ని ఇస్తున్నటువంటి శ్రీవారికి జరిగేటటువంటి నిత్యోత్సవాలలో ఆర్జిత వసంతోత్సవము వీక్షించే భాగ్యం కలుగుతున్నది శ్రీ వెంకటేశ్వర భక్తి ఛానల్ సభక్తిపూర్వక ప్రత్యక్ష ప్రసార శుభవేళ. వైకానస భగవత్ శాస్త్రోక్తరీత్యా అర్చకవర్ణ్యులు అర్ఘ్యపాద్యాచమీయ ధూప దీప కైంకర్యాలన్నింటినీ కూడా సభక్తిగా సమర్పిస్తూ ఉంటే స్వామి అనుగ్రహిస్తూ భక్తుల్ని కటాక్షిస్తూ ఉన్నటువంటి శుభవేళ. అనేక అనేక ప్రాంతంలో ఉన్న భక్తులు కరములు ముడిచి నమస్కరిస్తూ, ఓ శ్రీనివాస నవమోహన సుందర మందహాస, నీ నామం మధురం, నీ రూపం మధురం, నీ దర్శన భాగ్యం మధురాతి మధురమని ఆనందంగా వీక్షిస్తున్నాము స్వామి అని విజ్ఞాపన చేస్తూ ఉండగా ఆనంద కర్పూర నీరాజనని అందుకుంటున్నారు స్వామివారు. నీవానంద రసైకమూర్తివి గోవింద, నీవానంద రసైకమూర్తివి, నీ చే వెల్గున్ జగమెల్లా. ఈ జగత్తంతా ఆనందంతో నిండుతోందంటే ఆనంద నిలయవాసుడికి నీ కటాక్షమే కదా స్వామి అంటూ ఆనంద నిలయవాస గోవింద గోవింద అని గోవిందనామంతో విజ్ఞాపన చేస్తూ వసంతోత్సవంలో తదుపరి కైంకర్యంగా తిరుమంజనాన్ని వీక్షిద్దాం. పరమ పవిత్రమైన ఆకాశ గంగా జలము, గోక్షరము, గోదది, తేనె, నారికేళ పొలదక హరిద్రా జలములతో, వేద పండితుల వేదవాచ్య కైంకర్యములతో, మంగళధ్వనులతో చక్కగా వేదం బెవ్వని వెతకడని ఆ దేవుని కొనియాడు అంటూ వీక్షిద్దాం. శ్రీ వెంకటేశ్వర శరణం శరణం ప్రపద్యే. మహిమాగశ్చ పూరుష విశ్వాభూతమృతం దివి పాదోర్ధ్వదయత్ పురుష సేహ భవత్ పునః తదావేశ్వం వ్యక్రామత ఆసనాన సనే అభి అస్మాత్ విరాడ జాయత రాజో అధి పురుషః సజాత అత్యరుచ్యత అశ్చాద్ భూమిమథో పురః యత్ పరషేణ హవిష ఏవా యజ్ఞమతన్వత సంతాహస్యాసేదాజ్యం గ్రీష్మ ఇద్మ శరద్ధవిః సప్తస్యా సంవర్ధయః సప్త సమిధః కృతాః నేవాయద్యజ్ఞందం వాణాః అబధ్నన్ పురుషం పశుం తయ్యజ్ఞం వర్హిష ప్రోక్షణ పురుషం జాతమగ్రతః ఏన దేవ అయజంత ఆధ్యార్షయశ్చ యే తస్మాద్యజ్ఞాత్ సర్వహుతః సంభృతం పృషదాజ్యం పశోగస్తాగశ్చక్రవాయవ్యాన ఆరణ్యాన్ గ్రామ్యాశ్చ యే తస్మాద్యజ్ఞాత్ సర్వహుతః సామాని యజ్ఞరే ఛందాగుంసి యజ్ఞర తస్మాద్ యజుస్తస్మాదజాయత తస్మాదశ్వా అజాయంత ఏకేచో భజాదతః యావోహ యజ్ఞర తస్మాద్ తస్మాజ్జాత అజావయః యత్ పరుషం యదధుః అతిధావ్యకల్పయన్ ఉభంగమస్య గోబాహో ఊరుపాద ఉచ్యేతే బ్రాహ్మణ ఆస్య ముఖమాసేత ఆహోరాజన్యః కృతః ఓరోదస్య యద్వైష్యః అభ్యాగం శూద్ర అజాయత చంద్రమా మనస జాతః సూర్య అజాయత ముఖాదింద్రశ్చాగ్నిశ్చ ప్రాణాత్ వాయురజాయత ఆసేదంతరిక్షం ఈర్ష్ణాద్యో సమవర్తత అభ్యాంభమర్దశ శ్రోత్రాత్ తథా లోకాగు అకల్పయన్ మేదాహమేదం వరుషం మహాంతం ఆదిత్యవర్ణం తమసస్తు పారే సర్వాణి రూపాణి విచిత్య ధీరః నామాని కృత్వాభివదన్ యదాస్తే దాతా పురస్తాద్యముదా
జహార క్ర ప్రవిద్వాన్ ప్రదిశ్చతస్రః తమేవం విద్వాన్ అమృత ఇహ భవతే నాన్యః పంథా అజనాయ విద్యతే యజ్ఞేన యజ్ఞమయజం తదేవాః తాని ధర్మాణి ప్రథమాన్యాసన్ దేహనాగం మహిమాన సుజంతే తత్ర పూర్వే సాధ్యాః సంతి దేవాః సంబోధ పృథివ్యైరసాచ్చకర్మణ సమవర్తతాధిష్టా విదధ ద్రూపమేది పురుషస్య విశ్వమాజానమగ్రే దాహమేతం పురుషం మహాంతం ఆదిత్యవర్ణం తమసః పరస్తాత్ తమేవం విద్వానమృత ఇహ భవతే నాన్యః పంథా విద్యతే జనాయ ప్రజాపతిశ్చరది గర్భే అంధః అజాయమానో బహుధా విజాయతే తస్య ధీరాః పరిజానంతి యోనిం మరీచీనాం పదమిచ్ఛంతి వేధసః యో దేవేభ్యాదపతి యో దేవానాం పురోహితః పూర్వో యో దేవేభ్యో జాతః నమో రుచాయ బ్రాహ్మజే రుచం బ్రాహ్మణ్ జనయంతః అగ్రే తదబ్రువన్ ఏస్తైవం బ్రాహ్మణ విద్యాత్ తస్య దేవా అసన్వశే శ్రేష్టతే లక్ష్మేశ్చ పత్న్యో అహోరాత్రే పార్శ్వే నక్షత్రాణి రూపం అశ్వినౌ వ్యాత్తం ఇష్టం మనిషానా అహం మనిషానా సర్వం మనిషానా ఓం సహస్రశీర్షం దేవం విశ్వాక్షం విశ్వశంభువం విశ్వం నారాయణం దేవమక్షరం పరమం ప్రభుం విశ్వతః పరమం నిత్యం విశ్వం నారాయణగో హరిం విశ్వమేవేదం పురుషస్తద్విశ్వముపజీవతే పతిం విశ్వస్యాత్మేశ్వరగో శాశ్వతగో శివమచ్యుతం నారాయణం మహాజ్ఞేయం విశ్వాత్మానం పరాయణం నారాయణ జన పరం బ్రహ్మ తత్వం నారాయణ పర నారాయణ పరో జ్యోతిరాత్మా నారాయణ పర కించిజ్జగద్యస్మిన్ దృశ్యతే శ్రోజతే పివా అంతర్బహేస్తత్సర్వం వ్యాప్య నారాయణ స్థిత అనంతమం వ్యయం కవిగో సముద్రేంతం విశ్వశంభువం పద్మకోశ ప్రదేశగుం హృదయం ప్యథోముఖం అథో నిష్ట్యావితస్యాంతు నాభ్యాముపరితిష్ఠతి హృదయం తద్విజానీయాద్ విశ్వస్యాయతనం మహత్ తతగో శిలాభిస్తులం పత్యాగోషసన్నిభం తస్యాంతె సుషిరగం సూక్ష్మం తస్మిన్ సర్వం ప్రతిష్ఠితం తస్య మధ్యే మహానగ్నిర్విశ్వార్చిర్విశ్వతో ముఖః సోగ్రభక్విభజం తిష్ఠన్నాహారమజర కవిః సంతాపజతి స్వందేహమాపాతతలమస్తకం తస్య మధ్యే వహ్నిశిక అనేయోర్ధ్వా వ్యవస్థితః లతో జత మధ్యస్థా విద్యుల్లేఖే వభాస్వరా నివారశోకవత్తం వేపీతా భాస్యా తడోపమా శిఖాయా మధ్యే పరమాత్మా వ్యవస్థితః సబ్రహ్మా సశివసేంద్ర స్వాక్షరః పరమ స్వరాట్ ఋతగో సత్యం పరం బ్రహ్మ పురుషం కృష్ణ పింగళం ఊర్ధ్వరేతం విరూపాక్షం విశ్వరూపాయ వై నమః నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నా విష్ణుః ప్రచోదయాద్
నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణు ప్రచోదయాద్ విష్ణోర్నుకం వీర్యాణి ప్రవాచయ్య పార్థివాని విమవేర జాగుంసి యో అస్తభాయ దుత్తరగం స్వస్థం విజక్రమాణ స్త్రేధోరగాయ విష్ణోరాధవసి విష్ణా పృష్ఠవసి విష్ణా విష్ణును ఆకర్ణించు వీణులు వీణులు భాగవత పురాణం చెబుతూ ఉన్నది. విష్ణుతత్వము, విష్ణునామము, విష్ణు వైభవము, విష్ణు వైశిష్యము, విష్ణువు యొక్క విధానము, విష్ణువు యొక్క మహిమ, ఇవన్నీ కూడా చాలా విలక్షణమైనటువంటివిగా ఉంటాయి. అందుకనే శ్రీ మహావిష్ణువుకి అత్యంత ఇష్టమైనటువంటి తులసిని మాలలుగా కూర్చి, తులసి మాలలుగా అలంకరించి ఉభయ దేవేరులతో కూడా స్వామివారి దర్శనాన్ని కలిగిస్తున్నారు. ఇది చూచేందుకు వెంకటేశ్వర నిన్ను దర్శింప 10,000 కన్నులు కావాలి కదా అంటాడు మహానుభావుడు. 2 నేత్రాలు సరిపోతాయా? కానీ ఎంత వైభవమైనా శ్రీనివాసుని సన్నిధి వెలకందని పెన్నిధి. కాబట్టి అంతటి మహానుభావుడు మనకు ఆనందాన్ని కలిగించేటటువంటి ఆనంద నిలయ వాసుడి యొక్క ఉత్సవం అంటే చూడచక్కని ఆనందంతో విరాజిల్లుతూ ఉంటుంది. అలాంటి మహానుభావుణ్ణి తులసిమాలలతో దర్శిస్తున్నాం. పరమ పవిత్రమైనటువంటి తులసి స్వామివారికి, అమ్మవారికి అలంకరించి అదేవిధంగా చందనంతో చక్కగా చందన చర్చిత కిరీటధారి అయి స్వామివారు చందనాన్నే కిరీటంగా అలంకరించుకుని అందరికీ ఆనందాన్ని కలిగిస్తూ అందుకునే ఆనంద కర్పూర నీరాజనాన్ని వసంతోత్సవంలో వీక్షిస్తూ ఉన్నాం. సర్వావయవ సౌందర్య సంపద సర్వచేతసాం సదా సమ్మోహనాయాస్తు వెంకటేశాయ మంగళం. మంగళాశాసనపరైర్మదాచార్య పురోగమై సర్వైశ్చ పూర్వైరాచార్యై సకృతాయాస్తు మంగళమని మంగళాశాసన పురస్సరంగా నీరాజనని దర్శిస్తూ అందాం గోవిందాని విందాం వేదాన్ని. తులసీ వనమాల గోవింద గోవింద, ఆనంద నిలయవాస గోవింద గోవింద, అఖిలాండ కోటి బ్రహ్మాండ నాయక గోవింద గోవింద. తదుపరి సహస్రధార కైంకర్యం. సహస్ర శీర్ష పురుష అనే వేద పండితుల వేదనాథ నీరాజనుల మధ్య స్వామివారికి జరిగే సహస్రధార కైంకర్యాన్ని వీక్షిద్దాం, వేదాన్ని విందాం, ఆనందిద్దాం. శ్రీ వెంకటేశ చరణం శరణం ప్రపంచే ఉదామృతత్వశేషాదః యదన్నానాదేరోహతే హేతావహనస్య మహిమా అదోర్యాయాజ్ఞశ్చ పురుషః పాదోస్య విశ్వభూతాని త్రిపాదస్య అమృతం దివే త్రిపాదోర్ధ్వ ఉదయత్ పురుషః పాదోస్య హభవత్పునః తదో విశ్వం వ్యక్రామత్ అనంతరాయ సర్వస్తవోత్తమ సర్వస్యాత్యయ సర్వస్యే సర్వమేవతేనా ప్రాతే సర్వం జయతి హరి ఓం.